ये चुनाव बीजेपी, बीआरएस, एमआईएम एक तरफ और कांग्रेस एक तरफ लड़ रही है। ఈ ఎన్నికలు బీజేపీ, బీఆర్ఎస్ మరియు ఎంఐఎం ఒకవైపు, కాంగ్రెస్ ఒకవైపు ఉండి జరగబోతున్నటువంటి ఎన్నికల యుద్ధం ఇది। 6-7 महीने पहले, 8 महीने पहले बीजेपी के लोग छाती फैला के घूमते थे। 6-7 నెలల క్రితం బీజేపీ నాయకులు మీ ఈ వాడలల్లో ఛాతి ఎత్తుకొని నడిచేవారు। कांग्रेस पार्टी ने उनकी सारी की सारी गैस निकाल दी। कांग्रेस पार्टी वालंता मोत्तम गैस अंता तीस पड़े शिंदी। गाड़ी में चार टायर होते हैं, चारों टायर फाड़ दिए हमने उनके। गाड़ी कुन्नट वटी नालू टायर लुटे गया था, आ नालू टायर लंग उड़ा पगल गोटी कांग्रेस पार्टी। टायर पंचर, टायर लो पंचर आई पोई नहीं। तो अब हो क्या रहा है? मरी इपड़ी एम जरुगुतुंदी? अब बीआरएस चुनाव हारने जा रही है। बीआरएस पार्टी ई एन्निकललो ओडिपोबोतुंदी। और उनके साथ कांग्रेस के खिलाफ पूरा दम बीजेपी और एमआईएम लगा रहे हैं। ई एन्निकललो कांग्रेस पार्टी की व्यतिरेक बीजेपी मरियु एमआईएम बीआरएस तो कल से परिचय। आप देखिए, मैं बीजेपी के खिलाफ लड़ता हूं। मी अंदर की तेलसु ने बीजेपी की व्यतिरेक पोराड़ता हूं। 24 घंटे नरेंद्र मोदी जी मेरे बारे में बात करते हैं। 24 घंटलु नरेंद्र मोदी गारु ना गुरिंची व्यतिरेक मात्लाडुतारु। आपने देखा होगा, मीर अंदर चूस्तूने उंटारु। हर भाषण में मेरे बारे में कुछ ना कुछ गलत बोल देते हैं। ప్రతి ఉపన్యాసంలో నరేంద్ర మోడీ గారు నన్ను విమర్శిస్తూనే ఉంటాడు। రాత్రికో ఉన్కే సప్నే మే మే దిక్తాం। రాత్రి వాళ్ళ కలలో కూడా నేనే కనిపిస్తాను। మతలబ్ మేనే నరేంద్ర మోడీ కో సప్నే తక్ నీ ఛోడా। కానీ నేను నరేంద్ర మోడీ కలలో కూడా నేను ఆయనను వదలలేదు। మతలబ్ సప్నే మే నయే నయే ప్లాన్ బనాతే హై కి యే రాహుల్ గాంధీ కో కేసే మతలబ్ డరాఊ క్యా కరూ। हर रोज कोई ना कोई नया प्लान बनाते हैं। नरेंद्र मोदी गारु पड़कोनी कललो कूडा राहुल गांधी गारिनी नीने एप्पुडु एला इब्बंदि पेट्टालने विषयं गुरिंचे आलोचिस्तू उंटाडु। 24 केस लगा दिए। 24 केसुलु ना मीद पेट्टारु। 24 24 ईडी सीबीआई मतलब सारे की सारी एजेंसीज सीबीआई ईडी अन्नी केसुलु ना मीद मोहरिंचारु। 55 घंटे इंटरोगेशन किया। 55 hours interrogation. 55 గంటలు ఎప్పుడు అదే ప్రచారంలో సాగుతూ ఉంటుంది। 1-2 బజే రాత్ తక్ ఇంటరోగేషన్ కియా। ఏక్ రాత్రి 2 గంటల వరకు కూడా నన్ను ఇంటరోగేషన్ చేశారు। మేరా ఘర్ లే గయే। మే నా ఇల్లు లాక్కున్నారు। సర్కారీ ఘర్, ప్రభుత్వ ఇల్లు। మేనే ఉన్సే కా లే జావ్, ముజే నీ చేయే తుమారా ఘర్। తీసుకోండి ఇల్లు, నాకు అవసరం లేదని నేను చెప్పేశాను। లే లో ఇస్కో, లే లో, తీసుకోండి తీసుకోండి అని చెప్పేశాను। चाबी मैंने खुशी से चाबी पकड़ा दी उनको। इंटी तालालु चाला संतोषंगा वाला अप्पगिंचारु। मुझे घर की कहां जरूरत है? मेरे तो करोड़ों घर है हिंदुस्तान में। नाकु कोट्लादी इंडलु ई देशंलो उन्नाई। मेरा घर हिंदुस्तान के हर गरीब व्यक्ति के दिल में है। ना इल्लु भारत देशंलो उन्नी प्रति बीदवारी हृदयंलो ना इल्लुंदी। लोकसभा की मेंबरशिप रद्द कर दी। లోక్సభలో ఉన్నటువంటి నా సభ్యత్వాన్ని కూడా రద్దు చేశారు। కోర్ట్ కేస్ బనాకే బహార్ కర్ దియా ముజే లోక్సభ సే। కోర్టు కేస్ పెట్టి నన్ను పార్లమెంట్ నుంచి బయటికి పంపించారు। మనే కా ముజే కోయి ఫర్క్ నీ పడతా, బహార్ రఖో అందర్ రఖో। చెప్పండి, నేను చెప్పాను నాకు పెద్ద ఫరక్ పడేది ఏమీ లేదు, నేను లోపల ఉన్నా బయట ఉన్నా ఒక్కటే। తో జో మోదీ సే లడతా హై ఉస్ పర్ కేస్ లగతే హై, ఘర్ లే జాతే హై, లోక్సభ కీ మెంబర్షిప్ రద్ద హో జాతీ హై। మగర్ కేసీఆర్ కే పీచే కోయి సీబీఐ నహీ, కోయి ఈడీ నహీ, कोई इनकम टैक्स नहीं। ఎవరైతే నరేంద్ర మోడీకి వ్యతిరేకంగా పోరాడతారో వారి మీద ఈడీ కేసులు, సిబిఐ కేసులు ఇవన్నీ ఉంటాయి, కానీ కేసీఆర్ మీద ఎటువంటి కేసులు ఉండవు। कोई घर नहीं छीना उनसे। వారి నుంచి ఎటువంటి ఇల్లు కూడా లాక్కోలేదు। చీఫ్ మినిస్టర్‌షిప్ రద్ద నైకి వారి యొక్క ముఖ్యమంత్రి పీఠానికి కూడా ఎటువంటి దోకా లేదు। ఉల్టా
जब नरेंद्र मोदी को जरूरत पड़ती है बीआरएस उसकी पूरी पार्लियामेंट हाउस में मदद करते हैं। दानिकी बदलुगा एप्पुडैते नरेंद्र मोदी गारिकी पार्लियामेंट लो चट्टालु चेसिनप्पुडु अवसरं उंटुंदो अप्पुडु केसीआर प्रभुत्वं पूर्ति मद्दतु इस्तुंदी। जीएसटी में मदद की, जीएसटी लो मद्दतु इच्चारु। नोटबंदी में मदद की, नोट्ल रद्दुलो मद्दतु इच्चारु। किसान बिल पास करने में मदद की, रैतुल नल्ल चट्टालालो मद्दतु इच्चारु। और जब भी हम लोकसभा में कुछ कहते हैं तो बीआरएस के लोग ड्रामा करते हैं, चिल्लाते हैं, हमारी आवाज को दुबाते हैं। ఎప్పుడైతే కాంగ్రెస్ నాయకులమైన మేము లోక్సభలో మాట్లాడాలనుకుంటామో బీఆర్ఎస్ నాయకులు వ్యతిరేకంగా మాకు మాట్లాడుతూనే ఉంటారు. ఆర్ యహాన్ పే బీజేపీ ఆర్ ఎంఐఎం ఉన్కి పూరి మద్దతు కర్తీ హై. అదే తెలంగాణ రాష్ట్రంలో బీజేపీ ఎంఐఎం బీఆర్ఎస్ కు పూర్తిగా మద్దతు ఇస్తుంది. ఎంఐఎం కు దేఖియే, హమ్ జహాన్ భీ చునావ్ లడ్తే హై, అసమ్ మే, మహారాష్ట్ర మే, గుజరాత్ మే, జహాన్ భీ ఆప్కు కాంగ్రెస్ పార్టీ చునావ్ బీజేపీ సే లడ్తీ హుయి దిఖేగి, वहां एमआईएम के लोग अपने कैंडिडेट खड़े कर देते हैं। చూడండి, ఎంఐఎం ఒక పక్కన, ఎక్కడైతే కాంగ్రెస్ పార్టీ చాలా బలంగా పోరాడుతుందో ఆ రాష్ట్రాల్లో ఎంఐఎం వాకు వ్యతిరేకంగా పోరాడుతుంది. वहां पे असम में एमआईएम का कुछ है ही नहीं। असम లో ఎంఐఎం అటువంటి ఏం ప్రాబల్యమే లేదు. बीजेपी से लिस्ट लेते हैं और कैंडिडेट खड़े कर देते हैं। ఎంఐఎం వాళ్ళు बीजेपी నుండి లిస్ట్ తీసుకుంటారు, మాకు వ్యతిరేకంగా నాయకులను మాకు వ్యతిరేకంగా నిలబెట్టుతారు। बीजेपी उनको थोड़े से पैसे दे देती है, वो कैंडिडेट खड़े कर देते हैं, हमारे वोट काटने लग जाते हैं। बीजेपी वाले పోరాడడానికి వాళ్ళకు పైసలు ఇస్తుంది, మాకు వ్యతిరేకంగా నిలబడతారు, ఎన్నికల్లో మా ఓట్లు కత్తిరించబడతాయి। तो ये तीनों एक साथ है। కాబట్టి ఈ ముగ్గురు కలిసి పోరాడుతున్నారు మా వ్యతిరేకంగా। नरेंद्र मोदी चाहता है कि वो हिंदुस्तान का प्रधानमंत्री रहे और केसीआर తెలంగాణ का चीफ मिनिस्टर बना रहे। నరేంద్ర మోడీ గారు ఎప్పుడు ఏమనుకుంటారంటే ఈ దేశానికి నేను శాశ్వతంగా ప్రధానమంత్రి ఉండాలని, అదే విధంగా రాష్ట్రంలో కేసీఆర్ ముఖ్యమంత్రి ఉండాలని। కేసీఆర్ చాతాయ్ కి వో తెలంగాణ का चीफ मिनिस्टर रहे और नरेंद्र मोदी प्रधानमंत्री रहे। అదే విధంగా కేసీఆర్ గారు కూడా ఈ రాష్ట్రంలో నేను ముఖ్యమంత్రిగా ఉండాలనుకుంటారు, అదే విధంగా దేశంలో నరేంద్ర మోడీ గారు ప్రధానమంత్రిగా ఉండాలనుకుంటారు। ఎంఐఎం చాతీయ్ కి ఇదర్ కేసీఆర్ రహే ఔర్ ఉదర్ మోడీ రహే। ఎంఐఎం ఏమనుకుంటుందంటే ఇక్కడ ఎప్పుడు కేసీఆరే ఉండాలని, అక్కడ నరేంద్ర మోదీ గారే ఉండాలని ఎంఐఎం అనుకుంటుంది। తో ఇన్ తీనో కే ఖిలాఫ్ హమ్ తెలంగాణ మే లడ్ రహే హై। కాబట్టి ఈ ముగ్గురికి వ్యతిరేకంగా తెలంగాణలో కాంగ్రెస్ పార్టీ పోరాడుతుంది। యహాన్ పే ఫ్రంట్ మ్యాన్ బీఆర్ఎస్ హై, ఇక్కడ ముందు వరుసలో మాకు వ్యతిరేకంగా ఉంది బీఆర్ఎస్, పీచే సే బీజేపీ ఆర్ ఎంఐఎం, కానీ వెనుక నుండి బీజేపీ మరియు ఎంఐఎం ఉన్నారు। వహాన్ పే ఫ్రంట్ మ్యాన్ మోదీ, పీచే బీఆర్ఎస్, పిచే ఎంఐఎం। కేంద్రంలో ముందు వరుసలో బీజేపీ ఉంటే వారికి వెనుకంగాన బీఆర్ఎస్ మరి ఎంఐఎం ఉంది। కాంగ్రెస్ కా కామ్ పెహలే తెలంగాణసే బీఆర్ఎస్ కో హటానేగా ఔర్ ఫిర్ బాద్ మే నరేంద్ర మోదీ కో దిల్లీ సే హటానేగా। కాంగ్రెస్ యొక్క ముఖ్య కర్తవ్యం ఏమిటంటే రాష్ట్రంలో బీఆర్ఎస్ ను ఓడించడం, కేంద్రంలో నరేంద్ర మోడీని బీజేపీని ఓడించడం। అబ్ యే దోనో అప్నీ మదద్ ఏక్ దూసరే కీ మదద్ క్యూ కర్తే హై, మరి వీరు ఎందుకు ఎప్పుడు ఒకరికి ఒకరు సహాయపడుతూ ఉంటారు? క్యూకి యే దోనో ఏక్ హీ తరీకే కీ సర్కార్ చలాతే హై, ఎందుకంటే ఈ రెండు వాళ్ళు కూడా ఒకే విధమైన పార్టీని నడిపిస్తుంటారు। ఉదర్ నరేంద్ర మోదీ అదానీ జీ కీ సర్కార్ చలాతా హై ఔర్ ఇదర్ బీఆర్ఎస్ అప్నే పరివార్ కీ సర్కార్ చలాతే హై। కేంద్రంలో నరేంద్ర మోడీ గారు అదానీ యొక్క ప్రభుత్వాన్ని నడిపిస్తుంటారు, రాష్ట్రంలో కేసీఆర్ గారు వారి కుటుంబ పాలన నడిపిస్తుంటారు। తెలంగాణ మే లడాయి దూరాలా తెలంగాణ యా ప్రజాలా తెలంగాణకి బీచ్ మే, తెలంగాణలో కుట్లాట, ఇది దొరల తెలంగాణ, ప్రజల తెలంగాణల మధ్య జరిగే కుట్లాట। ఆప్ దేఖియే, ఆప్నే సప్నా దేఖా థా, తెలంగాణ కా సప్నా దేఖా థా, గరీబ్ లోగో కా, కిసానో కా, మజ్దూరో కా, యువాఓ కా ఏక్ నయా స్టేట్। మీరందరూ ఒక స్వప్నం కన్నారు తెలంగాణ రాష్ట్రం పట్ల, బీదల పట్ల, యువకుల పట్ల, రైతుల పట్ల పురోగతి ఉండే ఒక తెలంగాణ రాష్ట్ర స్వప్నాన్ని కన్నారు। జిస్మే గరీబ్ లోగో కో డర్ నా హో, ఏదైతే తెలంగాణ రాష్ట్రంలో బీదలకు ఇల్లు లేకుండా ఉన్నారో, కిసానోకి ఆత్మహత్య నా హో, ఎక్కడైతే ఆత్మహత్యలు లేని రైతులు ఉండాలని మీరు స్వప్నం కన్నారు, మహిళలకు శక్తి హో కి శక్తి హో, ఎక్కడైతే మహిళలు పురోగతి ఉంచాలని మీరు స్వప్నం కన్నారు, యువకులకు రోజగార్ మిలే, యువకులకు ఉద్యోగాలు దొరకాలని మీరు స్వప్నం కన్నారు, ఏ స్వప్న ఆపనే దేఖాదా, మీరందరూ తెలంగాణలో ఇటువంటి స్వప్నాలు కలలు కన్నారు। ఔర్ లాఖో లోగోనే తెలంగాణకి లడాయి లడితి, అందుకే లక్షలాది మంది యువకులు తెలంగాణ ఉద్యమంలో పోరాడారు।
खून दिया, पसीना दिया, अपने साल दिए, युवा दिया. మీ యొక్క చెమటను రక్తాన్ని తెలంగాణ ఉద్యమంలో పోరాడంలో పోరాట పడిమతో పోరాడారు. ఆర్ అంతమే కాంగ్రెస్ పార్టీనే ఆప్కే సాత్ మిల్కర్ ఏక నయా స్టేట్ దియా. ఈ తెలంగాణ ఉద్యమంలో కాంగ్రెస్ పార్టీ మీకు తోడ్పాటుగా ఉండి చివరికి తెలంగాణ ఆవిర్భవించేసింది. మగర్ క్యా ఆప్కా సప్నా పూరా హువా? కానీ మీ తెలంగాణ స్వప్నం సాకారమైందా? క్యా आपने धारिणी पोर्टल का सपना देखा था? मेरो भूमि अक्रमंगा उंडेटंती ओक धारिणी पोर्टल अने स्वप्नानि कन्नारा? कालेश्वरम डैम का सपना देखा था? कालेश्वरम डैम लांटी स्वप्नालु चूसारा? मैंने अपनी आंखों से देखा, 1,00,000 करोड़ रुपए आपकी जेब से निकाले. नेनु ना कल्लतो चूसानु कालेश्वरम प्रोजेक्ट लो मी जेबुलो नुंडी लक्ष कोट्लु वेच्चिंचि कट्टारु. और डैम के खंबे टूट रहे हैं. आ कालेश्वरम प्रोजेक्ट योक्क पिल्लर्लु कूलिपोतुन्नायि. पूरा का पूरा डैम नीचे आ गया है. मुत्तम डैम बे कुंगी पोयंदी. धारिणी पोर्टल से 24 घंटे केसीआर आपकी जमीन छीनते हैं. धारिणी पोर्टल द्वारा 24 घंटलु केसीआर मी भूमिलनु लाक्कुने पनिलो उन्नाडु. कहा था कंप्यूटराइजेशन करेंगे, पता लगा कंप्यूटर से आपकी जमीन ले रहे हैं. कंप्यूटराइज చేస్తామని धारिणी पोर्टल తెచ్చి దాని ద్వారా మీ భూములను లాక్కునే ప్రయత్నంలో ఉన్నారు. शायद एक ही स्टेट है जहां सारी की सारी पैसे बनाने वाली मिनिस्ट्री एक परिवार के हाथ. बहुश देश राष्ट्र काबोलू प्रजल अंत धना कुटुंबं कूड़गट्टुकुंटुंदी. अदि केसीआर कुटुंबं. जमीन उनके हाथ में, शराब उनके हाथ में, रेत उनके हाथ में, भूमि वाल चेतुल्लोने, लिक्कर वाल चेतुल्लोने, इसुक वाल चेतुल्लोने मोत्तं वाल कुटुंब पालन अयिपोयिंदी. पूरा का पूरा एक परिवार के पास. మొత్తం మొత్తం ఒకటే కుటుంబం పాలైపోయింది. తో యే లడాయి హై దోరాలా ఔర్ ప్రజాలా తెలంగాణ కి బీచ్. కాబట్టి ఇదే దొరల తెలంగాణకు ప్రజల తెలంగాణకు జరుగుతున్నటువంటి యుద్ధం. తో హమ్నే సాఫ్ నిర్ణయ లియా హై కి జితనా పైసా కేసీఆర్ నే ఆప్సే లియా హై ఉత్నా పైసా హమ్ వాపస్ ఆప్కి జేబ్ మే డాల్నే జా రహే. కాబట్టి మేము ఒక స్పష్టమైన నిర్ణయం తీసుకున్నాము. కేసీఆర్ ప్రభుత్వం మీ జేబులో నుండి ఎంత పైసలు తీసుకుందో అన్ని పైసలను కాంగ్రెస్ పార్టీ మీకు తిరిగి ఇవ్వాలనుకుంటుంది. పైసా కేసే డాలెంగే మే ఆజ్ ఆప్కో బతా దేతా. ఆ పైసలను మీకు తిరిగి ఎలా ఇస్తామనేది ఇప్పుడు నేను వివరించబోతున్నాను. మహిళలే తెలంగాణకే భవిష్య కి దేఖ్బాల్ కర్తీ. మహిళలు నా అక్క చెల్లెళ్ళు ఈ తెలంగాణ యొక్క భవిష్యత్తును కాపాడేవారు. హమారా సబ్సే పెహలా కామ్ తెలంగాణ కే హర్ మహిళా కో 2,500 రూపాయ మహీనే కే సీదే ఉన్కే బ్యాంక్ అకౌంట్ మే డాల్నే కా. మేము చేయబోయే మొత్తటి కార్యం ఏందంటే నా మహిళా సోదరి మనులకు నెలకు 2,500 రూపాయలు సరాసరి వాళ్ళ బ్యాంక్ ఖాతాలలో వేయబోతున్నాము. ఏ మహిళాయే జో ఆయి ఇన్సే పూచో గ్యాస్ సిలిండర్ కిత్నే కా ఖరీదతే హై. ఇక్కడున్న అక్కా చెల్లెలను అడగండి గ్యాస్ సిలిండర్ మీకు ఎంతకు లభిస్తుంది? 1200 రూపాయ కా హై. 1200 రూపాయలకు 500 రూపాయ కా कुछ ही दिनों में हो जाएगा. इनका कोई रोज लोने मी को 500 के कांग्रेस प्रभुत्व इवबोतुंदी. और आज आपको बस टिकट खरीदना पड़ता है महिलाओं को. मी अंदर की ये रोज बस लो प्रयाणించడానికి की ఎంత ఖర్చు చేయవలసి ఉంటుంది. सरकार बनने के एकदम बाद तेलंगाना में एक भी महिला बस का टिकट नहीं खरीदेगी, फ्री में मिलेगा. कांग्रेस प्रभुत्वम ఏర్పడిన వెంటనే రాష్ట్రంలో ఉన్నటువంటి ఏ ఒక్క మహిళ కూడా ప్రయాణించడానికి బస్సులో రూపాయి కూడా చెల్లించవలసిన అవసరం లేదు.